ดีครับพ่อแม่พี่น้องนะครับ FC ช่องลูกข้าวเหนียวเสียงอีสานทุกท่านนะครับพี่น้อง สำหรับคลิปนี้นะครับผมเองบ่าวว่าที่พาพี่พาน้องมาเบิ่งนะครับผม ของดีกลางท่งครับพี่น้องนะครับผม ช้างเผือกกลางท่งนะครับ มื้อนี้มีทีเด็ดนะครับผม แม่สาวหัวโล้นงามๆครับพี่น้อง พันธุกรรมดีนะครับ โครงสร้างใหญ่นะครับผม สำหรับผู้หาแม่บอกแม่พันธุ์ อย่าพลาดชมในคลิปนี้นะครับผม สำหรับ FC ผู้เป็นนะครับแฟนคลับติดตามมาตลอดก็อย่าลืมกดไลค์กดแชร์ด้วยครับพี่น้อง หรือว่าท่านที่เพิ่งเข้ามารับชมคลิปในช่องลูกข้าวเหนียวเสียงอีสานเฮา มื้อนี้ผมบ่าวว่าที่พาพี่พาน้องทุกท่านนะครับ มาเยี่ยมชมอีกหนึ่งคอกหนึ่งฟาร์มนะครับ มื้อนี้ก็มีงัวดีงัวงามเปิดราคาให้พี่น้องได้ฟังคือเก่าครับพี่น้อง มื้อนี้มีแม่ลูกเด็ดๆครับพี่น้อง ลูกสาวฟอร์ตินอสนะครับผม ก็เป็นคู่แม่ลูกนะครับผม ค่าบ่ฮอดแสนครับพี่น้องนะครับผม สำหรับผู้สนใจนะครับพี่น้อง แล้วก็มีแม่สาวนะครับ แม่สาวท้อง แล้วก็แม่สาวใกล้พร้อมผสมนะครับ มื้อนี้เปิดราคาทั้งเบิดมีสี่โตครับพี่น้องนะครับ เดี๋ยวทักทายกับเจ้าของคอกเพิ่นจักหน่อยนะครับผม สวัสดีครับ สวัสดีครับ แนะนำชื่อด้วยครับอ้าย พ่อศักดิ์ครับ บ้านโนนชัยศรีครับ เอานะครับผม พ่อศักดิ์นะครับผม หรือว่าอ้ายศักดิ์นะครับ เอิ้นกันเองเล็กน้อยนะครับผม บ้านโนนชัยศรี ตำบลโคกกกม่วง อำเภอโพนทอง จังหวัดร้อยเอ็ดนะครับผม เอาสำหรับเบอร์โทรของนะครับผม พี่ศักดิ์นะครับพี่น้องนะครับ เบอร์โทร 093 904 8776 ครับพี่น้อง 093 904 8776 เบอร์ไลน์ก็เป็นเบอร์เดียวกันนะครับพี่น้อง สำหรับผู้อยากจะได้นำเพิ่นไปเลี้ยงนะครับ มื้อนี้มีให้พี่น้องเขาได้รับชมทั้งแบบเกรด A เลยครับพี่น้อง ลูกผสมเกรด A แล้วก็มีแม่ลูก ลูกสาวฟอร์ตินอสงามๆครับพี่น้อง มื้อนี้อย่าลืมติดตามจนจบคลิปนะครับพี่น้องนะครับผม สำหรับคอกของเพิ่นก็อยู่กลางท่งนาเลยครับพี่น้องนะครับ อยู่ข้างๆคอกหมูนะ เลี้ยงหมูไปนำ เลี้ยงงัวไปนำ ก็ถือว่าเป็นอาชีพที่อยู่ได้เนาะอ้ายเนาะ ครับ นะครับผม มักงัวงามมาแต่ใดนี่ มาตามตาหินแหละครับ พามา เอานะครับผม ก็คือตาหินพาเลี้ยงเนาะ ครับ นะครับ ก็เลยเรียนรู้แล้วก็หาของดีของงามมาไว้เลี้ยงนะครับผม มื้อนี้ก็มีแบ่งให้พี่น้องเขาได้รับชม มาเบิ่งตัวที่แรกเนาะครับผม น้องหยังครับ เก๋าอยู่นี่ ชื่อว่าจั่งใดครับ น้องเป๋าตังครับ น้องเป๋าตัง ลูกสาวพ่อใดครับผม KF31 ครับ ลูกสาว KF31 จักเดือนแล้วครับ ตอนนี้อายุเพิ่น ประมาณ 18 เดือนครับ 18 19 เดือนนี่นะครับเนาะ ผม นะครับ ลูกสาว KF31 นะครับพี่น้อง แม่นี่โครงสร้างใหญ่นะครับ สูงร้อยเท่าไหร่ครับอ้าย บ่ได้วัด ประมาณมี 50 ครับพี่น้อง ประมาณ 150 ได้เนาะ ครับ นะครับ ประมาณ 150 นะครับผม บ่ฮอดเกิดขาดอยู่เซน 2 เซนนี่แหละพี่น้องนะครับ โดยประมาณนะครับ เป็นสัตว์จักรอบไปครับอ้าย บ่ครับ บ่ได้เป็นสัตว์เนาะ ครับ นะครับผม เอานะครับ ผู้อยากเอาก็ไปทับเอานะครับ งัวแม่สาวอายุจักเดือนก่อนครับ 18 19 เดือนครับ 18 19 เดือน ใบหลอดครบนะครับเนาะ เอาตัวนี้ ครับ ส่งจดนะครับ ได้ใบมาไปครับ บ่ครับ เอานะครับ ตี F เรียบร้อยนะครับผม เดี๋ยวจะจดเป็น F1 นะครับพี่น้องนะครับ น้องเป๋าตัง ลูกสาว KF31 จด F1 เรียบร้อยครับพี่น้อง สำหรับผู้สนใจนะครับ เปิดมาแม่แรกให้พี่น้องเขาได้ฟังราคาจักหน่อยนะครับผม เปิดแบ่งไว้หลายปานใดครับผม เปิดไว้ 130,000 ครับ 100,000 กับอีก 30,000 บาท ลูกสาว KF31 นะครับพี่น้องนะครับ ใกล้พร้อมผสมแล้วละนะครับผม 147 148 แล้วนี่ครับพี่น้อง เอาผมประกันให้ ตำหนิบ่มีหม่องใดได้เนาะ บ่มีครับ บ่มีนมบ่มีติ่งนะครับผม เบิ่งครับ ยืนยก อกใหญ่ ไหล่กว้าง ลำยาวนะครับผม ถูกขาใหญ่ๆเลยครับพี่น้องนะครับ อันนี้เกรดแม่บอกนะครับพี่น้อง เบิ่งข้างหลังเพิ่นจักหน่อยนะครับ เอาโครงสร้างมาดี หางบ่ขาดน้อยเนาะ บ่ครับ นะครับผม เอานะครับ เบิ่งหัวหางใหญ่ๆยาวๆเลยครับพี่น้องนะครับ 130,000 บาทครับพี่น้อง ต่อรองได้นะครับสำหรับผู้สนใจนะครับผม เอาแม่ต่อไปนะครับ เบิ่งแม่ลูกได้เนาะ ครับผม นะครับ เดี๋ยวเบิ่งแม่ลูกนะครับ ลูกสาวฟอร์ตินอส 333 ครับพี่น้องนะครับ ลูกสาวฟอร์ตินอส 333 นะครับ เอานะครับ เชื่องดีนะครับตัวนี้ เอาจักเดือนแล้วครับ ลูกสาวฟอร์ตินอส 8 เดือนครับ 8 เดือนนะครับ ลูกที่ใดนะครับ กับแม่เพิ่นน่ะ แม่สามในท้องครับ สามในท้องเนาะ ตอนนี้แม่ท้องก็พ่อใดอยู่ครับ ผสมอเมริกาไว้ครับ อเมริกา 779 นะครับเนาะ นะครับ ผสมอเมริกา 779 ลูกสาวเป็นลูกฟอร์ตินอส 333 ครับพี่น้อง อ่ะ เดี๋ยวย่างไปเบิ่งลูกเพิ่นนะครับ ลูกสาวฟอร์ตินอส แม่สูงประมาณ 150 บวกไปหา 155 เด้อครับพี่น้องนะครับ อันนี้ก็ลูกสาวเฮ็ดเขาเรียบร้อย บ่ได้ตี F เนาะลูกสาวเพิ่นนี่ บ่ครับ เอาบ่ได้ตี F เด้อครับพี่น้อง เดี๋ยวเบิ่งนะครับ เดี๋ยวไปเบิ่งลูกเพิ่นนะครับพี่น้อง ย่างไปทางพุ้นแล้วนะครับ ยกหมู่ยกแก๊งลงไปทางพุ้นแล้วนะครับ สวัสดีครับพ่อแม่พี่น้องนะครับ FC ช่องลูกข้าวเหนียวเสียงอีสานทุกท่านนะครับพี่น้อง สำหรับคลิปนี้นะครับผมเองบ่าวว่าที่พาพี่พาน้องมาเบิ่งนะครับผม ของดีกลางท่งครับพี่น้อง นะครับผม ช้างเผือกกลางท่งนะครับ มื้อนี้มีทีเด็ดนะครับผม แม่สาวหัวโล้นงามๆ ครับพี่น้อง พันธุกรรมดีนะครับ โครงสร้างใหญ่นะครับผม สำหรับผู้หาแม่บอกแม่พันธุ์ อย่าพลาดชมในคลิปนี้นะครับผม สำหรับ FC ผู้เป็นนะครับ แฟนคลับติดตามมาตลอด ก็อย่าลืมกดไลค์กดแชร์ด้วยเด้อครับพี่น้อง หรือว่าท่านที่เพิ่งเข้ามารับชมคลิปในช่องลูกข้าวเหนียวเสียงอีสานเฮา มื้อนี้ผมบ่าวว่าที่พาพี่พาน้องทุกท่านนะครับ มาเยี่ยมชมอีกหนึ่งคอกหนึ่งฟาร์มนะครับ มื้อนี้ก็มีงัวดีงัวงามเปิดราคาให้พี่น้องได้ฟังคือเก่าครับพี่น้อง มื้อนี้มีแม่ลูกเด็ดๆ ครับพี่น้อง ลูกสาวฟอร์ตินอสนะครับผม ก็เป็นคู่แม่ลูกนะครับผม ค่าบ่ฮอดแสนครับพี่น้องนะครับผม สำหรับผู้สนใจนะครับพี่น้อง แล้วก็มีแม่สาวนะครับ แม่สาวท้อง แล้วก็แม่สาวใกล้พร้อมผสมนะครับ วันนี้เปิดราคาทั้งเบิดมีสี่โตครับพี่น้องนะครับ เดี๋ยวทักทายกับเจ้าของคอกเพิ่นจักหน่อยนะครับผม สวัสดีครับ สวัสดีครับ แนะนำชื่อด้วยครับอ้าย พ่อศักดิ์ครับ บ้านโนนชัยศรีครับ เอานะครับผม พ่อศักดิ์นะครับผม หรือว่าอ้ายศักดิ์นะครับ เอิ้นกันเองเล็กน้อยนะครับผม บ้านโนนชัยศรี ตำบลโคกม่วง อำเภอโพนทอง จังหวัดร้อยเอ็ดนะครับผม เอาสำหรับเบอร์โทรของนะครับผม พี่ศักดิ์นะครับพี่น้องนะครับ เบอร์โทร 093 904 8776 ครับพี่น้อง 093 904 8776 เบอร์ไลน์ก็เป็นเบอร์เดียวกันนะครับพี่น้อง สำหรับผู้อยากจะได้นำเพิ่นไปเลี้ยงนะครับ มื้อนี้มีให้พี่น้องเขาได้รับชมทั้งแบบเกรด A เลยครับพี่น้อง ลูกผสมเกรด A แล้วก็มีแม่ลูก ลูกสาวฟอร์ตินอสงามๆ ครับพี่น้อง มื้อนี้อย่าลืมติดตามจนจบคลิปนะครับพี่น้องนะครับผม สำหรับคอกของเพิ่นก็อยู่กลางทุ่งนาเลยครับพี่น้องนะครับ อยู่ข้างๆ คอกหมูนะ เลี้ยงหมูไปนำ เลี้ยงงัวไปนำ ก็ถือว่าเป็นอาชีพที่อยู่ได้เนาะอ้ายเนาะ ครับ นะครับผม มักงัวงามมาแต่ใดนี่ มาตามตาหินแหละครับ พามา เอานะครับผม ก็คือตาหินพาเลี้ยงเนาะ ครับ นะครับ ก็เลยเรียนรู้แล้วก็หาของดีของงามมาไว้เลี้ยงนะครับผม มื้อนี้ก็มีแบ่งให้พี่น้องเขาได้รับชม มาเบิ่งตัวที่แรกเนาะครับผม น้องหยังครับ เก๋าอยู่นี่ ชื่อว่าจังใดครับ น้องเป๋าตังครับ น้องเป๋าตัง ลูกสาวพ่อใดครับผม KF31 ครับ ลูกสาว KF31 จักเดือนแล้วครับ ตอนนี้อายุเพิ่น ประมาณ 18 เดือนครับ 18 19 เดือนนี่นะครับเนาะ ผม นะครับ ลูกสาว KF31 นะครับพี่น้อง แม่นี่โครงสร้างใหญ่นะครับ สูงร้อยเท่าไหร่ครับอ้าย บ่ได้วัด ประมาณมี 50 ครับพี่น้อง ประมาณ 150 ได้เนาะ ครับ นะครับ ประมาณ 150 นะครับผม บ่ฮอดเกิดขาดอยู่เซน 2 เซนนี่แหละพี่น้องนะครับ โดยประมาณนะครับ เป็นสัตว์จักรอบไปครับอ้าย บ่ครับ บ่ได้เป็นสัตว์เนาะ ครับ นะครับผม เอานะครับ ผู้อยากเอาก็ไปทับเอานะครับ งัวแม่สาวอายุจักเดือนก่อนครับ 18 19 เดือนครับ 18 19 เดือน ใบหลอดครบเนาะครับเนาะ เอาตัวนี้ ครับ ส่งจดนะครับ ได้ใบมาไปครับ บ่ครับ เอานะครับ ตี F เรียบร้อยนะครับผม เดี๋ยวจะจดเป็น F1 นะครับพี่น้องนะครับ น้องเป๋าตัง ลูกสาว KF31 จด F1 เรียบร้อยครับพี่น้อง สำหรับผู้สนใจนะครับ เปิดมาแม่แรกให้พี่น้องเขาได้ฟังราคาจักหน่อยนะครับผม เปิดแบ่งไว้หลายปานใดครับผม เปิดไว้ 130,000 ครับ 100,000 กับอีก 30,000 บาท ลูกสาว KF31 นะครับพี่น้องนะครับ ใกล้พร้อมผสมแล้วละนะครับผม 147 148 แล้วนี่ครับพี่น้อง เอาผมประกันให้ ตำหนิบ่มีหม่องใดได้เนาะ บ่มีครับ บ่มีเนาะ บ่มีติ่งนะครับผม เบิ่งครับ ยืนยก อกใหญ่ ไหล่กว้าง ลำยาวนะครับผม ถูกขาใหญ่ๆ เลยครับพี่น้องนะครับ อันนี้เกรดแม่บอกนะครับพี่น้อง เบิ่งข้างหลังเพิ่นจักหน่อยนะครับ เอาโครงสร้างมาดี หางบ่ขาดน้อยเนาะ บ่ครับ นะครับผม เอานะครับ เบิ่งหัวหางใหญ่ๆ ยาวๆ เลยครับพี่น้องนะครับ 130,000 บาทครับพี่น้อง ต่อรองได้นะครับ สำหรับผู้สนใจนะครับผม เอาแม่ต่อไปนะครับ เบิ่งแม่ลูกได้เนาะ ครับผม นะครับ เดี๋ยวเบิ่งแม่ลูกนะครับ ลูกสาวฟอร์ตินอส เอานะครับ เชื่องดีนะครับ ตัวนี้ เอาจักเดือนแล้วครับ ลูกสาวฟอร์ตินอส 8 เดือนครับ 8 เดือนนะครับ ลูกที่ใดนะครับ กับแม่เพิ่นน่ะ แม่สามในท้องครับ สามในท้องเนาะ ตอนนี้แม่ท้องก็พ่อใดอยู่ครับ ผสมอเมริกาไว้ครับ อเมริกา 779 นะครับเนาะ นะครับ ผสมอเมริกา 779 ลูกสาวเป็นลูกฟอร์ตินอส 333 ครับพี่น้อง อ่ะ เดี๋ยวย่างไปเบิ่งลูกเพิ่นนะครับ ลูกสาวฟอร์ตินอส แม่สูงประมาณ 150 บวกไปหา 155 เด้อครับพี่น้องนะครับ อันนี้ก็ลูกสาวเฮ็ดเขาเรียบร้อย บ่ได้ตี F เนาะลูกสาวเพิ่นนี่ บ่ครับ เอาบ่ได้ตี F เด้อครับพี่น้อง จับผูกไว้เพื่อให้นิ่งๆ ครับพี่น้อง จะได้เบิ่งชัดๆ นะครับ แม่ลูกคู่นี้ แม่สูงประมาณ 155 เด้อครับพี่น้อง ลูกที่สามคาท้องเนาะ สามคาท้องครับ สามคาท้องครับพี่น้องนะครับผม ติดท้องกับพ่อใดก็ครับ อเมริกาครับ อเมริกา 779 นะครับ พันธุกรรมสโมกกิ้งกันของนะครับ ก้ามปูฟาร์มนะครับพี่น้อง ลูกสาวเพิ่นนี่ก็ย่างงามเลยพี่น้อง แต่ลูกก็ถือว่าสุดคุ้มเลยนะครับผม เอาลูกสาวเป็นลูกของฟอร์ตินอส 857 เนาะ ครับ ฟอร์ตินอส 857 ครับพี่น้อง ประมาณจักเดือนแล้วครับ ลูกสาวเพิ่นนี่ 7-8 เดือนครับ 7 ถึง 8 เดือนเนาะพี่เนาะ ครับ นะครับ 7 ถึง 8 เดือนนะครับผม เอานะครับ ก็สุดคุ้มสำหรับคู่แม่ลูกเด้อครับพี่น้อง สำหรับผู้สนใจนะครับ เอานะครับ เบิ่งลูกเพิ่นอีกจักรอบหนึ่งครับพี่น้อง ถือว่าราคาบ่แรงนะครับ เป็นคู่แม่ลูกนะครับ เปิดไว้หลายปานใดก่อนครับ เปิดไว้ 95 ครับ เปิดไว้ 90,000 กับอีก 5,000 ครับพี่น้อง คู่แม่ลูก เดี๋ยวไล่ลูกเขามาหาแม่จักหน่อยนะครับ เดี๋ยวให้เบิ่งชัดๆอีกครับพี่น้อง คุ้มเด้อครับพี่น้อง คู่นี้แม่ก็ติดท้องเรียบร้อยนะครับ ให้ลูก เนื้อหนังโครงสร้างดีครับพี่น้องนะครับ เบิ่งลูกเพิ่นนะครับ เอา ฟอร์ตินอสนะครับ 857 นะครับ แม่ก็ตรวจท้องแล้วนะครับเนาะ ตรวจแล้วครับ ประกันท้องให้จักเดือนแล้วครับในท้อง 4 เดือนกว่า 4 เดือนกว่าๆครับพี่น้องนะครับ 4 เดือนกว่าๆ คู่แม่ลูก 95 เนาะอ้ายเนาะ ครับ นะครับ 95 นะครับ เดี๋ยวเบิ่งตัวต่อไปนะครับ เอาตัวนี้เป็นแม่สาวนะครับ ลูกสาวพ่อใดครับตัวนี้ สาว CY 096 ครับ ลูกสาว CY 096 ครับพี่น้อง เอาตัวนี้ลูก CY 096 นะครับ อายุ อายุ 22 เดือนครับ 22 เดือน ทับพ่อใดไว้ครับ ออกฟอร์ดครับ ทับออกฟอร์ด โรโจ 604 ทับ 4 นะครับผม พันธุกรรมงัวนำเข้านะครับ นี่ครับ ตัวละ 6 ล้านนะพี่น้อง เจ้าออกฟอร์ดนะครับ ถือว่าเป็นพันธุกรรมนะครับ พอดีนะครับ เกรดนะครับ งัวนอกนะครับ เกรดประกวดนะครับผม ถือว่าพันธุกรรมดีแน่นอน ส่วนสูงแม่นี่ 150 ขึ้นครับพี่น้อง F1 นะครับ ทรงจดเรียบร้อยนะครับผม F1 ลูกสาว CY 096 นะครับเนาะ ครับผม นะครับ เอานะครับ ราคาเปิดไว้หลายปานใดครับผมแม่นี่ เปิดไว้ 200,000 ครับ 200,000 ถ้วน ประกันท้องให้แล้วนะครับเนาะ ประกันให้ครับ ประกันท้องให้ 200,000 ถ้วนๆครับพี่น้อง ใหญ่เด้อครับพี่น้อง แม่นี่นะครับ โครงสร้างเนื้อหนังดี กระดูกโครงสร้างแข้งขาดีครับพี่น้อง ตำหนิบ่มีนะครับเนาะ แม่นี่ ครับ นะครับ เบิ่งถ่ายใหญ่ๆกว้างๆเลยครับพี่น้องนะครับผม ตำหนิบ่มีนะครับผม นะครับ เอานะครับ ตัวนี้ สำหรับผู้สนใจก็โทรมาได้ครับพี่น้องนะครับ เบอร์โทรตามที่ผมแจ้งไปนะครับ แอดไลน์มาได้ครับพี่น้องนะครับ เบอร์โทรก็ 093 904 8776 นะครับผม 093 904 8776 แอดไลน์มาเบอร์นี้ได้นะครับผม เฟซบุ๊กชื่อว่าไงครับผม ศักดิ์ชัย บุตรภักดีครับ ศักดิ์ชัย บุตรภักดีนะครับพี่น้อง มาชมตัวจริงก่อนก็ได้ครับพี่น้อง เบิ่งคลิปแล้วช่วงปีใหม่บ่ทันได้กลับลงไปกรุงเทพฯ กำลังหางัวไปไว้ในคอกถ่าเลี้ยงนะครับผม ช่วงนี้ก็นะครับมีหม่องเลี้ยงแล้วนะครับ หรือว่าผู้ใดปลูกหญ้าไว้กำลังหางัวไปเลี้ยงก็ลองมาชมของคอกพี่ศักดิ์ได้ครับพี่น้องนะครับ มื้อนี้ก็นะครับคอกของคุณพี่เพิ่นนะครับ พามาเบิ่งอยู่ที่บ้านโนนชัยศรี ตำบลโคกม่วง อำเภอโพนทอง จังหวัดร้อยเอ็ดนะครับพี่น้องนะครับ สำหรับมื้อนี้ขอบคุณคอกของคุณพี่ศักดิ์หรือคุณพ่อศักดิ์นี่แหละครับพี่น้องหลายๆนะครับผม มีโอกาสมาเยี่ยมมาชมอีก อย่าลืมเป็นกำลังใจกดไลค์กดแชร์นะพี่น้อง มักแม่ลูกงามๆ หรือว่ามักแม่ F1 งัวสาวใกล้พร้อมผสมนะครับผม หรือว่าตัวนี้นะครับ ลูก CY 096 นะครับ ติดท้องกับออกฟอร์ดนะครับ โรโจ 604 ทับ 4 ครับพี่น้อง ประกันท้องให้พร้อมนะครับ สูงใหญ่ 150 ขึ้นครับพี่น้อง แม่นี่หนาๆลึกๆเลยนะครับผม ก็ฝากไว้ครับพี่น้องนะครับ ทักทายเพิ่นมาได้ตามเบอร์โทรที่อยู่ สำหรับมื้อนี้ก็จากลาไปเท่านี้ ขอบคุณหลายครับผม สวัสดีครับ ครับ